ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި އަދި އުފާވެރި ރެޔަކަށް އެދެމުން އަލީ ޢަބްދުﷲ ބައްދަލުކޮށްލީ. މިރޭވެސް އަޅުގަނޑުމެން މި ސިލްސިލާގަ ގެނެސްދެމުންދާ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އެނގިވަޑައިގަންނަވާ ފަދައިން ރޭގެ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިމިގެން ދިޔައިރު، ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކަ ދައްކަވަމުން ގެންދެވީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު، އަދި އެއީ ޔޫސުފް ސޫރަތުގެ 99 ވަނަ އާޔަތުގެ މައްޗަށް. އެހެންމަ މިރޭގެ ޕްރޮގްރާމް ފުރަތަމަ އަޅުގަނޑުމެން ފަށާނީ ޔޫސުފް ސޫރަތުގެ 99 ވަނަ އާޔަތުން. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އަޅުގަނޑުމެން މި ބަލާލަނީ ސޫރަތު ޔޫސުފްގެ 99 ވަނަ އާޔަތަށް. އާދެ، އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، فلما دخلوا على يوسف آوى إليه أبويه وقال ادخلوا مصر إن شاء الله آمنين. އާދެ، މި އާޔަތުގެ މާނަޔަކީ، ފަހެ އެބައިމީހުން އެންމެން ޔޫސުފްގެފާނުގެ އަރިހަށް ގޮސް ވަން ހިނދު، އެކަލޭގެފާނުގެ މައިންބަފައިން އެކަލޭގެފާނުގެ އަރިހަށް ލަފާލެއްވިއޭ. އަދި ވިދާޅުވިއޭ، ﷲ ގެ އިރާދަފުޅާއެކު އަމާންކަން ލިބިގެންވާ ޙާލުގަ މިޞްރަށް ވެދެވަޑައިގަންނަވާށޭ. އާދެ، މި އާޔަތުގަ އެ އިޝާރަތް ކުރަނީ ވަރަށް ދިގު މުއްދަތަކަށް ފަހު، ލޯބިވާ ފަރާތަކާ އެ ފަރާތެއްގެ ލޯބި ލިބިގެންވާ ފަރާތެއްގެ ބައްދަލުވުމުގެ ޙާލަތު. މީ ހަގީގަތުގަ ވަރަށް ދިގު ވަކިވެ ދިޔުމަކަށް ފަހު ބައްދަލުވެވޭ ބައްދަލުވުމެއް. މި ދެފަރާތުގެ ބައްދަލުވުން މި ހިނގަނީ ބައެއް ޢިލްމުވެރިން ލަފާކުރާ ގޮތުގަ ވެއްޖެއްޔާ 80 އަހަރުގެ ފަހުން ކަމަށް އެބަ ހުރޭ އައިސްފަ. އަނެއްބައި ރިވާޔަތުގަ އައިސްފަ އޮންނަނީ 83 އަހަރު ފަހުން ކަމަށް. އެހެން ރިވާޔަތެއްގަ އައިސްފަ އޮންނަނީ 35 އަހަރުން ކަމަށް. ފުރަތަމަ ދެގޮތަށްވުރެ ބައެއް ޢިލްމުވެރިން ގާތުގަ މި ފަހު ގޮތްތައް ޞައްޙަ ކަމަށް. އަނެއްބައި ޢިލްމުވެރިން މި ވިދާޅުވަނީ ފުރަތަމަ ދެގޮތޭ ޞައްޙައީ. އެހެންވީމަ މިވެސް ހަގީގަތުގަ އިޚްތިލާފް ވާހަކަތަކެއް. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު މި ހަގީގަތުގަ މި ދެފަރާތުގެ ވަކިވެ ދިޔުމުގެ މުއްދަތު އަޅުގަނޑުމެން ބަލަން އެހާ ފަސޭހަ ނޫން ކަމަށް. އެއީ އެ ޒަމާނުގަ މި ތާރީޚު ޖަހާ އުޅުންތަކުން އެ ހޯދަން އުނދަގޫ ކަމަށް ޢިލްމުވެރިން ފާހަގަކުރާތީވެ. ދެން މި ވާހަކަ ބަލާއިރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް މި އެނގެނީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމާ ޔޫސުފްގެފާނު ބައްދަލު ކުރައްވަނީ އެހެނިހެން އަޚުންނާ އެކުގަ ނޫންކަން. މުޅިން އެކަހެރިކޮށްކަން ބުނެވެނީ މި ފޭލިގޭގަ ބައްދަލު ކުރެއްވި ކަމަށް. ދެން އެއަށްފަހު މިޞްރަށް ވެދެވަޑައިގަތުމަށް ދެންނެވީއޭ. އަދި އެތާގަ ދިރިއުޅުއްވުމަށް ދެންނެވި ކަމަށް ވަނީ ވެސް އޭގެ ފަހުންނޭ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ޔޫސުފްގެފާނާ ބައްދަލުވެވަޑައިގެންނެވި ގޮތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ޔޫސުފްގެފާނު ކުރިން އަޅުގަނޑުމެން ވާހަކަ ދަންނަވާފަ އޮންނާނެ އެކަލޭގެފާނު މި ބައްޕާފުޅު ބަލާ ބޭބޭފުޅުން ނުވަތަ ލަޝްކަރެއް ނުވަތަ ގާފިލާއެއް ފޮނުއްވި ވާހަކަ. ދެން މި ޔަޢުޤޫބުގެފާނު އެ ގާފިލާގަ ނުކުމެވަޑައިގަތުމުން ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނުގެ އެންމެ މައްޗަށް ހުރި ވެރިމީހާ ދަންނަވައިގެން ބައްޕާފުޅާ ބައްދަލުކުރުމަށްޓަކާ ބޮޑު ގާފިލާއެއްގަ ނުކުމެވަޑައިގެންނެވި. ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ އެ ގާފިލާގެ އަދަދަކީ 4000 މީހުން، މިޞްރުގެ މީހުން އެކުލެވޭ ލަޝްކަރެއް ނުވަތަ ގާފިލާ. މި ގާފިލާ އަންނަތަން ފެނިވަޑައިގަތުމުން ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނު ދަރިކަލުން ޔަހޫޒާޔަށް ދަންނަވަނީ ނުވަތަ ބުނަނީ، ދަރިފުޅާ މިއަންނަނީ ކާކު ހެއްޔޭ؟ ނުވަތަ ކޮން ބައެއް ހެއްޔޭ؟ އޭރު ޔަޢުޤޫބުގެފާނު ހުންނެވީ ޔަހޫޒާގެ އެހީގަ ކުރިއަށް ވަޑައިގަންނަވަމުން ވަޑައިގަތީ. ދެން މިއަންނަނީ މިޞްރުގެ އެންމެ ބޮޑު ފިރުޢައުނެއް. އެހެން ބުނުމުން، އެކަލޭގެފާނު އެހެން ބުނުމުން މި ޔަހޫޒާ ދަންނަވަނީ ބައްޕާފުޅާ އެއީ ކަލޭގެފާނުގެ ދަރިކަލުން ޔޫސުފްގެފާނު ކަލޭގެފާނާ ބައްދަލުކުރެއްވުމަށޭ ވަޑައިގަންނަވަނީ. ޔޫސުފްގެފާނު ވަޑައިގެން ކަލޭގެފާނު ބައްޕާފުޅާ އެންމެ ފުރަތަމަ އިސްވެ ސަލާން ކުރައްވަން ގަސްތު ކުރެއްވި. އެހެންނަމަވެސް، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އެކަލޭގެފާނަށް އެ މަޤްޞަދު ޙާޞިލްވާ ގޮތެއް ނުވި. އެންމެ ފުރަތަމަ ސަލާމް ފެއްޓެވި ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނު ވިދާޅުވަނީ، السلام عليكم يا مذهب الأحزان. މިހެން ވިދާޅުވެ އެކަލޭގެފާނު މި ޔޫސުފްގެފާނާ ސަލާމް ކުރެއްވި ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ. އެއަށްފަހު އެ ކަލޭގެފާނު ބައްޕާފުޅު ގެންދަވާ އެކަލޭގެފާނު މި ގޮނޑިކޮޅެއްގަ ނުވަތަ މި ތަޚްތެއްގަ ބޭންދެވި ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އޮތީ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، މި ދެންމެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ގެންދިޔަ ނުކްތާގެ މައްޗަށް އިތުރު ތަފްސީލް ދިނުމުގެ ކުރީގަ އަދިވެސް އަޅުގަނޑުމެން އޭގެ ކުރީގެ އާޔަތަށް ކުޑަކޮށް ޖެހިލަން އެބަ ޖެހޭ. އެއީ 99 ވަނަ އާޔަތް. އެ އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ ޔޫސުފް ޢަލައިހިއްސަލާމަށް ބައްދަލު ކުރެއްވުމަށްޓަކައި އެކަލޭގެފާނުގެ ޢާއިލާ މިޞްރަށް ޒިޔާރަތް ކުރައްވާ މަންޒަރު. އަދި މިތަނުން އަޅުގަނޑުމެންނަށް ދެންމެވެސް މި އަލްއުސްތާޛް މޫސާ އަންވަރު އެ އިޝާރާތް ކުރެއްވި ނުކްތާއެއް ވެސް އަޅުގަނޑުމެންނަށް އެނގެން ދިޔަ ފަދައިން، ޔޫސުފްގެފާނު އޭރު ހުންނެވީ މިޞްރުގެ ރަސްގެފާނުގެ ގޮތުގަ. އެކަލޭގެފާނު ނިކުމެވަޑައިގެންނެވި ޢާއިލާއާ ބައްދަލު ކުރެއްވުމަށް ރަށް ބޭރަށް. ނިކުމެވަޑައިގެން ބައްދަލު ކުރައްވާ ފުރަތަމައިނުން ވެސް އެކަލޭގެފާނުގެ ބައްޕާފުޅާ އަދި ދޮންމަންމާފުޅު ގާތްކޮޅަށް ލައްވާ ބައްދާލެއްވި ކަމަށް ނޫނީ ގާތްކޮށްލެއްވި ކަމަށް މިތާނގަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ. އެއީ، فلما دخلوا على يوسف آوى إليه أبويه މި ގޮތަށް މި އާޔަތުގަ ބަޔާންކޮށްދެއްވާފަ ވުމާއެކު. އަދި މިތަނުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ބޭނުންވާ ނުކުތާއަކީ، މި ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅާ މަންމާފުޅާ ބައްދަލުނުވެ އެހާ ގިނަ ދުވަސް ވެގެން ދިޔުމާ ދޮންމަންމާފުޅު. ދޮންމަންމާފުޅާ ބައްދަލު ނުވެ އެހާ ގިނަ ދުވަސް ފާއިތުވެ ދިޔުމާ އެކީގަ އެކަމުގެ އިޙްސާސްތައް އާދެ، މާތްވަންތަކަމާ އަދި ބަފާވަންތަކަމުގެ ލޯބި އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އުފެދިގެން ދިޔަލެއް ބޮޑުކަމާ އަދި އާއިލާގެ ބޭފުޅުންނާ ބައްދަލުކުރުމުގެ ޝައުގު އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އުފެދިގެން ދިޔަލެއް ބޮޑުކަމުން އެކަލޭގެފާނަށް އެގޮތަށް ބައްދަލު ކުރައްވާ ވަރަށް ހޫނު މަރުޙަބާއެއް ވިދާޅުވި ކަމަށް މި އާޔަތުގެ މި ޞީޣާއިން ނުވަތަ އާޔަތް ބަޔާންކޮށްފައިވާ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންމަ އާދައިގެ މި ރައްޓެހިންނާ ގާތްމީހުން ފެނިގެން ބައްދަލުވެ ސަލާންކޮށްލާ އުސޫލަށްވުރެ ބޮޑަށް މީގަ މި ލޯތްބާ ޤަދަރާ އިޙްތިރާމާ މިކަންކަން ފެނިގެންދާ ގޮތަށް މިކަން ކުރެއްވި ކަމަށް މި އާޔަތުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ. މިހާރު އެފަދަ ވަގުތެއްގަ މި ތި ވިދާޅުވި ކަހަލަ ބައްދަލުވުމެއް ބައްދަލުވާ ވަގުތަކީ ހަގީގަތުގަ ދެފަރާތުގެ ވެސް ހިތްތަކަށް ވަރަށް ބޮޑެތި އަސަރުތަކެއް، އިޙްސާސްތަކެއް ކުރެވިގެން ދާނެ ވަގުތެއް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާތޯ އެކަލޭގެފާނު މިދެންނެވި ދެބަފައިކަލުން، ޔޫސުފް ޢަލައިހިއްސަލާމާ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެ ބައްދަލުވުމުގަ އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް އެކަން ބަލައިގަތީ ހިނިތުންވުމަކުންތޯ ނުވަތަ ކީރިތި ކުރެއްވުމަކުންތޯ، މިކަހަލަ އެއްވެސް ކަހަލަ މިދެންނެވި ބައެއް ބޭފުޅުންނަށް ނުވަތަ ބައެއް ފަރާތްތަކަށް ބައެއް ކަހަލަ ވަގުތުތަކުގަ ޚާއްޞަކޮށް ތިކަހަލަ ޙާދިސާތަކުގަ ވާ ކަމެއް އެއީ. އާދެ، މި އާޔަތަށް އަޅުގަނޑުމެން ބަލާއިރުގަ މި އާދައިގެ މި ހަމަ ބައްދަލުވުމަކަށް ވުރެ ބޮޑަށް، ވަރަށް ބޮޑަށް މި ބަޔާންކޮށްދެއްވާފަ މި އޮންނަނީ މި ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ މަންމާފުޅާ ދޮންމަންމާފުޅު ވަރަށް މި ވަރުގަދަޔަށް މަރުޙަބާ ކީ ކަމަށް އަދި ވަރަށް ހޫނުކޮށް އަޅުގަނޑުމެން ދިވެހި ބަހުން މި ބުނާ ގޮތަށް މަރުޙަބާ ކިޔާ އަދި އެކަލޭގެފާނުގެ ހަށިކޮޅާ އެކުގަ ގާތްކުރައްވާ ބައްދަވާލައްވާ ކަންތައްތައް ކުރެއްވި ކަމަށް. އެހެންވެ އެއީ މި ހަމަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދާ މަންޒަރުތައް ކޮންމެ މީހަކު ވެސް އޭނަގެ މި ލޯބިވާ މައިންބަފައިންނާ އަދި އޭނަ ލޯބިވާ އެހެން ފަރާތްތަކަށް އެގޮތަށް ބައްދަލުވާ ވަގުތުގެ އިޙްސާސްތައް އުފެދިގެން ދާނެ. ގިނަ ދުވަސްތަކެއް ނުފެނި ބައްދަލުވެ ދިޔުމާއެކުގަ. އެހެންވީމަ ވަރަށް ތަފާތު ގޮތަކަށް އާދެ، ވަރަށް ތަފާތު އިޙްސާސްތަކާއެކުގަ އެކަން ކުރެއްވި ކަމަށް މި އާޔަތުން އެނގޭ. ދެން އަނެއްކާ އަޅުގަނޑުމެން އިތުރަށް މިތަނުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ މި 99 ވަނަ އާޔަތުގެ ފަހު ބަޔާގަ ޔޫސުފްގެފާނު ދެން އެކަލޭގެފާނުގެ އާއިލާއަށް މުޚާޠަބު ކުރައްވާ މި ވިދާޅުވަނީ، وقال ادخلوا مصر إن شاء الله آمنين. ޔޫސުފްގެފާނު އަދި ވިދާޅުވިއޭ، ތިޔަބައިމީހުން މިޞްރަށް ވެދެވަޑައިގަންނަވާށޭ، އިރާދަކުރެއްވިޔާ ﷲ ގެ އިރާދަފުޅާއެކު ތިޔަބައިމީހުން ވާނީ އަމާންކަން ލިބިގެންވާ ބައެއް ގޮތުގައި. މިތަނުގަ މި މިޞްރަށް އަމާންކަން ލިބިގެންވާ ބައެއް ގޮތުގަ ވަންނަވާށޭ ޔޫސުފްގެފާނު ވިދާޅުވި ވާހަކަ ޤުރުއާނުގެ މި އާޔަތުން އަޅުގަނޑުމެންނަށް ފެންނަ މި ސަބަބާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ވިދާޅުވެފަ ހުންނަނީ. އެ އަޅުގަނޑުމެންނަށް އެނގޭނެ މި މިޞްރުގެ މި ހިސާބުގަނޑަށް އޭރުގައި އޮތީ ތަދުމަޑުކަމުގެ ދުވަސްތަކެއް ކުރިމަތިވެގެން ގޮއްސަ ވަރަށް ގިނަ ޒަމާންތަކެއް އެކަމުގެ ތެރޭގަ ހިނގައްޖެ. އެހެންނަމަވެސް، މި އެ މުޅި ހިސާބުގަނޑަށް ވެސް ބަލާއިރުގަ މިޞްރުގެ ތެރޭގަ މި އިޤްތިޞާދީ ތަނަވަސްކަމާ އަދި ފުދުންތެރިކަން އޮތްލެއް ބޮޑު. އެހެންވީމަ، މި ތަނަވަސްކަން އެމީހުންނަށް ލިބި އެތަނުގަ އަމާންކަމާ އެކުގަ ދިރިއުޅުމުގެ ވަގުތުތައް ހޭދަކުރުމަށްޓަކާ އެ އަމާންކަން ލިބޭނެ ކަމުގެ ޔަޤީންކަމާ އެކުގަ އެ ވާހަކަ ޔޫސުފްގެފާނު އެބޭފުޅުންނަށް މި ވިދާޅުވާ ކަމަށް މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި ފެންނަން އޮތީ. އިބްރާހިމް. އާދެ، ހަމަ މި އާޔަތުގެ ތަފްސީރުގަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމު މިޞްރަށް ވަޑައިގަތީމަ ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް މަރުޙަބާ ދެންނެވުން ނުވަތަ ބައްދަލުކުރެއްވުމަށް ނުކުމެވަޑައިގަތުމަށް ބޭނުންފުޅުވި. ދެން ޔޫސުފްގެފާނު މިޞްރުގެ ރަސްގެފާނަށް އެ ވާހަކަ ދެންނެވީމަ، ކުރިން އަންވަރުގެ ވާހަކަ ވެސް އިޝާރަތްކުރި އެ ބަޔަށް ސަވާރުވެ ވަޑައިގެން ލަޝްކަރާއެކު ރަސްގެފާނު ވެސް ނުކުންނެވި ކަމަށް. އެއީ ހަގީގަތުގަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޚިދުމަތަށް ޓަކާ އެމީހުން އެގޮތަށް ނުކުތުމުގެ އެއް ބޭނުމަކީ. އަނެއް ބޭނުމަކީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ޝަރަފާ ޢިއްޒަތަށް ޓަކާ. އަދި ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ރަސްގެފާނަށް މި ދުވަހުގަ ދުޢާ ކޮށްދެއްވި ކަމަށް ރިވާޔަތްތަކުގަ އާދޭ. ހަމަ ކަށަވަރުން ﷲ ތަޢާލާ މިޞްރުގެ އަހުލުވެރިން ކިބައިން މި ތަދުމަޑުކަން ފިއްލަވާނެ. އަދި ވިދާޅުވޭ ތިމަންކަލޭގެފާނު މިތަނަށް ވަޑައިގަތުމުގެ ސަބަބުން މިޞްރުގެ އަހުލުވެރިންނަށް ﷲ އެކަން ލުއިކޮށްދެއްވާނެ. އެހެންވީމަ، ހަގީގަތުގަ މި މިޞްރަށް އެ އަންނަ އަމާންކަމާ، އެ އަންނަ، އެ ބުނާ އަމާންކަމަކީ ހަގީގަތުގަ މިޞްރުގެ ރައްޔިތުންނަށް ލިބޭ އިޤްތިޞާދީ ރަނގަޅުކަން ކަމަށް އަޅުގަނޑުމެންނަށް މާނަ ކުރެވިދާނެ. އެކަހަލަ މާނައެއް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ. ދެން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް މިޞްރަށް ވެދެވަޑައިގަތީ މުޅި ޢާއިލާ އެކުގަ. މިބައި މީހުންގެ ޖުމްލަ އަދަދެއް ކަމަށް ޢިލްމުވެރިން ފާހަގަކުރައްވަނީ 63 މީހުން ކަމަށް. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ނުވަތަ އެހެން ރިވާޔަތެއްގަ އޮންނަ ގޮތުން ވެއްޖެއްޔާ 390، މި ޢާއިލާގެ މުޅިއެކު އަދަދަކީ 390 ބޭކަލުން. އެހެން ވަރަށް ބޮޑު ތަފާތެއް މިތާގަ އެބަ ހުރިކަން އަޅުގަނޑުވެސް ފާހަގަކުރަން. ކޮންމެ ގޮތެއްގަ ވިޔަސް އޭގެ އެތައް އަހަރެއްގެ ފަހުން މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހުގަ މިޞްރުން މި ޢާއިލާގެ މީހުން ނުކުންނައިރު، އެމީހުންގެ އަދަދަކީ 6000 ކަމަށް ވެސް ހަމަ މި ޢިލްމުވެރިން ފާހަގަކުރައްވާފަ އެބަހުރޭ. އެހެންވީމަ، މި އާޔަތުގެ ވާހަކައިގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ވެސް ވާހަކަ ދައްކާލަން ޖެހޭތީ އަޅުގަނޑު ފާހަގަކޮށްލީ. އާދެ، ބައެއް ތަފްސީރު ޢިލްމުވެރިން 99 ވަނަ އާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވެފަވޭ، މި އާޔަތުގަ، إن شاء الله آمنين. ﷲ އިރާދަ ކުރެއްވިއްޔާ އަމާންކަން، ތިޔަބައިމީހުންނަށް އަމާންކަން ލިބޭނެ. މިގޮތަށް، إن شاء الله އެ، އަނެއް ޔޫސުފް ޢަލައިހިއްސަލާމް ވިދާޅުވީ މިޞްރަށް ވެންނެވި ފަހުން ކަމަށް. އެހެން މިޞްރަށް ވެންނެވުމަށް ފަހުގަ، އެކަން ހިނގާ ދިޔުމަށް ފަހުގަ ދެން މިޞްރަށް ވަންނާށޭ، إن شاء الله، ادخلوا مصر إن شاء الله آمنين މިހެން ވިދާޅުވުމުގެ މާނަޔަކީ ކޮބާހޭ؟ މީގަ އިބްނު ޖުރައިޖް ވިދާޅުވަނީ، މިތާގަ މިވަނީ ކީރިތި ޤުރުއާނުގެ ތަޤްދީމް ތާޚީރުގެ މިސާލެއް ކަމަށް. ޤުރުއާނުގެ ބައެއް ތަންތާނގަ މިގޮތަށް އިސްފަސް ކުރެވިފަ ވާކަމަށް އޭނާ ވިދާޅުވަނީ. އާދެ، މިތާގަ އަސްލު މާނަ، މިތާގަ މި ބުނެވެނީ، سوف أستغفر لكم ربي إن شاء الله. ވާހަކައަކީ ތިމަން ކަލޭގެފާނު ތިޔަ ކުދިންނަށް ތިމަން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާނަމޭ އިރާދަ ކުރެއްވިއްޔާ. އެހެންވީމަ މީ އިސްތިސްނާ، އިސްފަސް ކުރެވިފަވާ ޖުމްލައެއް ކަމަށް އިބްނު ޖުރައިޖް ވިދާޅުވަނީ. ދެން އައްނުޙާސް ވިދާޅުވަނީ، އިބްނު ޖުރައިޖް ދެކެލައްވާ ގޮތުގަ މިޞްރަށް ވެންނެވުމަށް ފަހުގަ، ادخلوا مصر إن شاء الله ވިދާޅުވުމުން ބޭނުންފުޅަކީ ކޮބައިބާވައޭ؟ ބުނެވޭ ގޮތުގަ إن شاء الله ވިދާޅުވެފައި ވަނީ ބަރަކާތަށްޓަކާ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެން އާމިނީން، ދެންމެ މޫސާ ނިޒާރު ވެސް އިޝާރަތް ކުރެއްވި އާމިނީންގެ މާނަޔާ މެދު ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ފިރްޢައުނުގެ އަނިޔާވެރިކަމެއް ދެން ތިޔަބައިމީހުންނަކަށް ނުފެންނާނެ. ފިރްޢައުނުގެ ފަރާތުން އަމާންކަމާ ރައްކާތެރިކަން ލިބޭނެ. އަދި ހަމަ އެ ތަދުމަޑުކަމާ އެ ދަތިޙާލުގެ އަސަރެއްވެސް ދެން ނުކުރާނެ. އެ ހުރިހާ ކަމަކުން ތިޔަބައިމީހުން ވަނީ އަމާންކަމާ، ސަލާމަތްކަމާ، ރައްކާތެރިކަން ލިބިގެންވާ ބައެއް ގޮތުގައި. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، ދެން މިއޮތީ ޔޫސުފް ސޫރަތުގެ 100 ވަނަ އާޔަތް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ورفع أبويه على العرش وخروا له سجدا وقال يا أبت هذا تأويل رؤياي من قبل قد جعلها ربي حقا وقد أحسن بي إذ أخرجني من السجن وجاء بكم من البدو من بعد أن نزغ الشيطان بيني وبين إخوتي إن ربي لطيف لما يشاء إنه هو العليم الحكيم. އަދި މި އާޔަތުގެ މާނަޔަކީ، އަދި ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ މައިބަފައިކަލުން ތަޚްތަށް އުފުއްލެވިއޭ. އަދި އެ އެންމެން އެކަލޭގެފާނަށް ކުރުނީސްކޮށް ސަޖިދަ ތިރިވެގަތޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވިއޭ، އޭ ބައްޕާއޭ! ކުރިން ތިމަންނާއަށް ފެނިވަޑައިގެން ހުވަފެނުގެ މާނަޔަކީ މިއީއޭ. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ އެ ހުވަފެން ޙައްޤު ތެދެއް ކަމުގަ ލެއްވެވިއޭ. އަދި ތިމަން ޖަލުން ނެރުއްވުމަށް ތިމަންނާޔާ ތިމަންނަގެ އަޚުންނާ ދެމެދު ޝައިޠާނާ ނުބައިކޮށްފުމަށްފަހުގަ ބަދަވީންގެ ދިރިއުޅުމުން ތިޔަބައިމީހުން ގެންނެވި ކަމަށް، މި ހުރިހާ ކަމެއްގަ ތިމަންނާޔަށް އެކަލާނގެ ރަނގަޅު ގޮތް މެދުވެރި ކުރެއްވި. ހަމަ ކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމަކަށް އޯގާވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އާދެ، މި އާޔަތުގެ މާނައިން އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، މިހާރު ޔޫސުފްގެފާނުގެ ވާހަކައިން ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދާ މަންޒަރަކީ، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް އަދި ދޮންމަންމާފުޅަށް އާއިލާގެ އެހެނިހެން ބޭފުޅުން ގެންނަވާ، މީގެ ތެރެއިން އަދި އެކަލޭގެފާނު އެންމެ ބޮޑަށް ޤަދަރު ކުރައްވާ، އަދި އެބޭފުޅަކަށް އެކަލޭގެފާނު ހިތްޕުޅުގަ އެންމެ ބޮޑު ލޮބުވެތިކަމެއް ދެވިފައިވާ ބައްޕާފުޅު އެކަލޭގެފާނު އިންނެވި ތަޚްތަށް އެރުއްވުމަށް ދަންނަވާ ތަޚްތުގަ ބޭންދެވި ވާހަކަ އަޅުގަނޑުމެންނަށް މިތަނުން މި ފެންނަނީ. އަދި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި އާޔަތުން ވެސް ބަޔާންވެގެން އެ ވާހަކަ ބަޔާންވެފަ އެބައޮތް. ޔޫސުފްގެފާނު އެންމެ ފުރަތަމަވެސް އެކަލޭގެފާނު ދަރުބާރަށް ގެންނަވާ މަންމާފުޅާ އަޅުގަނޑުމެން ދެން ތާ މި ދަންނަވަނީ ދޮންމަންމާފުޅުގެ ވާހަކަ. ދޮންމަންމާފުޅަށް ބައްޕާފުޅު އެކަލޭގެފާނުގެ ރަސްކަމުގެ ތަޚްތަށް ނެންގެވި، ތަޚްތުގަ ބޭންދެވި. މީ އަޅުގަނޑުމެން މިތަނުން ފާހަގަކޮށްލަން ބޭނުންވާ ނުކްތާއަކީ، އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް އެކަލޭގެފާނު އެރުއްވި ވަރަށް ބޮޑު ޤަދަރަކާ ޝަރަފެއް. އެއީ ރަސްކަމުގެ ތަޚްތުގަ އެވަގުތުގަ ގެންނަވާ އެ ތަޚްތުގަ އެބޭފުޅުން ބޭންދެވިކަން. އާދެ، އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ފެނިގެންދާ މަންޒަރަކީ، ޢާއިލާގެ ހުރިހާ ބޭފުޅުން ޔޫސުފްގެފާނަށް ސަޖިދަ ކުރާ މަންޒަރު. وخروا له سجدا. އާދެ، އެބައިމީހުން، އެކަލޭގެފާނުގެ ޢާއިލާގެ ހުރިހާ ބޭފުޅުން ޔޫސުފްގެފާނަށް ސަޖިދަ ކުރެއްވި ކަމަށް މި އާޔަތުގަ ބަޔާން ކުރައްވާ. ދެން އަޅުގަނޑުމެންނަށް މި ނުކްތާއާ ބެހޭ ގޮތުން، އާދެ، މިތަނުގަ މި އަންނަނީ ވަރަށް މުހިއްމު ނުކްތާއެއް ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ވިސްނޭ. ޤުރުއާނުގެ އެހެން ތަންތާނގަވެސް އާދަމުގެ ދަރީންނަށް ސަޖިދަ ކުރެވުނު ވާހަކަތައް އެކި ގޮތްގޮތަށް ބަޔާން ކުރެވިފަ ވޭ. އަދި މިގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ އާދަމުގެފާނު އުފެއްދެވުމަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތުންނާ އަދި އިބްލީސަށް އެކަލޭގެފާނަށް ސަޖިދަ ކުރުމަށް ވަނީ އެންގެވިފަ. އާދެ، އޭގެ މާނައަކީ އާދަމުގެ ދަރީންނަށް އެހެނިހެން މަޚްލޫޤާތްތަކަށް ސަޖިދަ ކުރުމަށް ވަނީ އަމުރު ކުރެވިފަ. އެކަން ވެސް ވަނީ ހިނގާ ގޮއްސަ. ދެން ޔޫސުފްގެފާނުގެ ވާހަކައިގަ އަޅުގަނޑުމެންނަށް އެކަމަކު މަންޒަރު ވަރަށް ބޮޑަށް ތަފާތުވެފަ މިއޮތީ. މިތަނުގަ މި ފެންނަނީ އާދަމުގެ ދަރީން އާދަމުގެ ދަރިއަކަށް ސަޖިދަ ކޮށްފަ ވާތަން. އެހެންވެ، މި މައްސަލަޔަކީ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާފައިވާ، ތަޙްޤީޤު ކޮށްފައިވާ މައްސަލައެއް. މި ކަންތައްތައް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް ސާފުކޮށް އޮޅުން ފިލާފަވެސް އޮންނަން ޖެހޭ. އަޅުގަނޑުމެން އެންމެން ވެސް ޤަބޫލުކުރާ ގޮތުގަ އެއްވެސް ﷲ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ސަޖިދަ ކުރުމެއް ނުވޭ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ސަޖިދަ ކުރުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، މިތަނުގަ ސަޖިދަ ކުރުމުގެ މާނަޔަކީ ކޮންމެހެން ނިއްކުރި ބިމުގަ ޖައްސާ ސަޖިދަ ކުރުމެއް ނޫން. މިތަނުގެ މުރާދަކީ ހަގީގަތުގަ ގުދުވެލުން. އާދެ، ކީރިތި ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، لو كنت آمرا أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها. މާނަޔަކީ، ތިމަންކަލޭގެފާނު މީހަކަށް ސަޖިދަ ކުރުމަށް މީހަކަށް އަމުރު ކުރައްވާނެ ނަމަ، އަނބިމީހާ އޭނާގެ ފިރިމީހާޔަށް ސަޖިދަ ކުރުމަށް ތިމަންކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ. އަދި މިއިން އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން، އެއީ ސަޖިދަ ކުރުން އޮތީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްކަން، އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުގަނޑުމެން ސަޖިދަ ކުރާކަށް ނުޖެހޭނެކަން. އާދެ، އަޅުގަނޑުވެސް އެ ވާހަކައިގެ ތެރެއަށް އެއްޗެއް އިތުރު ކޮށްލާ ފަދައިން އެ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ތަފްސީރުގެ ޢިލްމަށް ރުޖޫޢަވާއިރު، ވަރަށް ގިނަ ގޮތްގޮތަށް މާނަތައް އެކި ލަފުޒުގެ ދޭހަވެގެން ދޭ. ދެން ދެންމެ މޫސާ އަންވަރު ވެސް ވިދާޅުވަނީ، މިތަނުގަ ސަޖިދާގެ މުރާދަކީ ގުދުވެލުމޭ. އެހެން ކަމަށް ވެދާނެ. އެއީ ތަފްސީރު ޢިލްމުވެރިން އެ މާނަ ދޭހަ ކޮށްދޭ ރިވާޔަތްތައް ވެސް އެބަހުރި ގެނެސްދީފަ. މިސާލަކަށް ތަފްސީރު އިބްނު ކަސީރުގަ ލިޔުއްވާ މި އޮންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހު މި ސަލްމާނުގެފާނާ މަގުމަތިން ބައްދަލުވެވަޑައިގެންނެވި. އެވަގުތު ސަލްމާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސަޖިދަ ކުރެއްވި. އެހެން އަޅުގަނޑުމެން ހަގީގަތުގަ ވިސްނާލާފި ކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑުމެންނަށް އެނގޭ މަގުމަތީގަ މީހަކު ސަޖިދައެއް ނުޖަހާނެ. ގަބޫލު ނުކުރޭ ސަޖިދަ އެއީ ގޮސް ބިންމަތީގަ ނިއްކުރި ޖެއްސުން ކަމުގަ. އެކަމަކު އެ ގުދުވެލާ އިޙްތިރާމް ކުރުމުގެ ގޮތުން އެ ގުދުވެލާ ގުދުވެލުމަށް ސަޖިދަ ބޭނުންކޮށްފަ މި އޮތް ކަމަށް މިއިން ވެސް މި ބޮޑަށް ދޭހަވެގެން ދަނީ، މޫސަ އެ ދެއްކި ވާހަކައިގެ މައްޗަށް ބިނާކޮށްފަ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން އެކަލޭގެފާނަށް މަނާ ކުރެއްވިއޭ، ޙަދީޘްފުޅު ކުރެއްވިއޭ، ސަޖިދަ ކުރަން ޖެހޭނީ ﷲ އަށޭ. އަދި ހަމަ މިއާ އެކު މީގެ އެހެން މާނަތައް ދޭހަ، ހަމަ ހަގީގީ ސަޖިދަ ނިއްކުރި ބިންމަތީގަ ޖައްސާ ސަޖިދަ ކުރި ކަމަށް ދޭހަވާ ގޮތަށް ވެސް އަޅުގަނޑުމެންނަށް ރިވާޔަތްތައް އެބަ ފެނޭ. އެއީ މި ވާހަކައިގެ ނުވަތަ މި ސޫރަތުގެ ތަފްސީރުގަ ލިޔަމުން މި އިންނަނީ އެބައިމީހުން ސަޖިދަ ޖެހި، ސަޖިދަ ޖެހި އާންމުކޮށް އަތުވެއްޖިއްޔާއި ހަމަ ބުނެވިދާނެ އެ ބިންމައްޗަށް ހަމަ ސަޖިދަ ނިއްކުރި ޖެއްސި ކަމަށް. ދެން އެއާ ވިދިގެން އައިސް އޮންނަ ޙަދީޘެއް ވެސް އެބައޮވޭ. އަދި އޭގެ ކުރިން އިބްނު ކަސީރު ލިޔުއްވަނީ އާދަމްގެފާނުން ފެށިގެން ގޮސް ޔޫސުފްގެފާނާ ހަމަޔަށް ވެސް މި ޝަރީޢަތް އޮތީ މި އިސްލާމް މި ސަޖިދަ ކުރުން އެއީ އިޙްތިރާމް ކުރުމުގެ ގޮތުން މީހުންނަށް ސަޖިދަ ކުރުން އެއީ ހުއްދަކަމެއް ގޮތުގައި އޮތީ. އެހެން އޮއްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް އެކަން މަނާ ކުރެއްވިއޭ. މުޢާޒްގެފާނު ގެ ކިބައިން ރިވާވެގެން ވޭ، އެކަލޭގެފާނު ޝާމްކަރަޔަށް ވަޑައިގެން އެތަނުގަ ނަޞާރާ ދީނާ ޔަހޫދީ ދީނުގެ ބޮޑެތި މީހުންނަށް މީހުން ސަޖިދަ ކުރާތަން ފެނިގެން އެކަލޭގެފާނު އެނބުރި ވަޑައިގެން މަދީނާއަށް ވަޑައިގެންފަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅު މަތީގަ ސަޖިދަ ކުރެއްވިއޭ. ސަޖިދަ ކުރެއްވުމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން މަނާ ކުރެއްވިއޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، ކަލޭމެން ﷲ އަށް ސަޖިދަ ކުރާށޭ. އައްޝައިޚް އިބްރާހިމް މުޙައްމަދު. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަށް އިތުރުކޮށްލަން އަޅުގަނޑުމެން ބަލާއިރުގަ، ހަގީގަތުގަ އަޅުގަނޑު މި އާޔަތުގެ ތަފްސީރުގަ މި ފެންނަނީ، އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން ޢީސާ ޢަލައިހިއްސަލާމާ ހަމަޔަށް މި އާ ޝަރީޢަތްތަކުގަ ސަޖިދަ ކުރުމުގެ ބައި ހުއްދަކަމަށް މި ތަފްސީރު ޢިލްމުވެރިން، ޤުރްޠުބީ ވެސް އަދި ޠަބަރީ ވެސް އަދި އިބްނު ކަސީރުގެ ރިވާޔަތުގަ ވެސް ހަމަ މިގޮތަށް ގެންނަވާފަ ވާކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަޅުގަނޑުމެންގެ މި ދީނުގަ، އަޅުގަނޑުމެންގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދީނުގަ އެކަލޭގެފާނަށް އެކަން މި އަންގަވަނީ، މި އުއްމަތުގަ އެކަން އެއީ އެގޮތަށް ކުރަންޖެހޭ ކަމެއް ނޫންކަމަށް. މާނައަކީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޝަރީޢަތް ނުވަތަ ޢީސާގެފާނަށް ފަހުގެ ޝަރީޢަތްތަކުގަ ދެން އެކަން ވެގެން ދިޔައީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަކޮށް ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ. އެހެންވީމަ، އެކަލާނގެއަށޭ ސަޖިދަ ކުރުން އޮންނަން ޖެހޭނީ. އިންސާނުން އިންސާނުންނަށް ސަޖިދަ ކުރުމުގެ ބައި، އެކަން އޭގެ ކުރީގެ ޝަރީޢަތްތަކުގަ ކޮންމެ ސިފައެއްގަ އޮތްކަމުގަ ވިޔަސް، މި ހިސާބުން ފެށިގެން އެކަން ނެތިގެން ދިޔައީ ކަމަށް. އެހެންވީމަ، ހަގީގަތުގަ އެއްވެސް ހާލެއްގަ މި އިންސާނަކު އިންސާނަކަށް ސަޖިދަ ކުރުމެއް ނޯންނާނެ. ދެން މި ބައެއް ފަހަރަށް މި ދަރުބާރުތަކުގަ ކުރުނީސް ކުރުމުގެ ގޮތުން ހަގީގަތުގަ މި ބޯ ތިރިކޮށްލާ، ބޯ ތިރިކޮށްލުން، ދެން މި އަޅުގަނޑުމެންނަށް މި ޢަބްދުލްޢަޒީޒްގެ ވާހަކައިގަސް އެ އިޝާރަތްވެގެން ދިޔަ ހަގީގަތުގަ މި މުޢާވިޔަތުގެފާނު ޝާމްކަރަޔަށް ވަޑައިގެންނެވިއިރުގަ އެތާގަ އެ ހިނގަނީ އެއީ އުސޫލުން ހިނގާ ކަމެއް، ރަސްރަސްކަލުންގެ ދަރުބާރުގަ އެކަން ހިނގަމުންދާނެ. ދެން މިއާ އެކީގަ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ މި އާޔަތުގެ ކުރީކޮޅަށް އަދިވެސް ހަމަ މި ورفع أبويه على العرش މިތާގަ މި އެކަލޭގެފާނުގެ މަންމާފުޅާ ބައްޕާފުޅުގެ ވާހަކަ އައި ނަމަވެސް ހަގީގަތުގަ އެކަލޭގެފާނުގެ މައިކަމަނާ ކުރިން އަވަހާރަވީކަމަށް އަޅުގަނޑުމެން ވެސް މި ޕްރޮގްރާމްގެ ތެރޭގަ ހަމަ ތަކުރާރުކޮށް އެ ވާހަކަ ވާނީ ދައްކާފަ. އެހެންނަމަވެސް ބައެއް މުފައްސިރުން ފާހަގަކުރޭ އެކަލޭގެފާނުގެ މައިކަމަނާ ދިރުއްވެވިކަމަށް. އެކަމު ހަގީގަތުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހެނީ އެގޮތަށް އަނެއް ދިރުން ނުދެއްވާ ކަމުގަ. އެކަމު ޖުމްހޫރު މުފައްސިރުން ވިދާޅުވަނީ އެކަލޭގެފާނުގެ މައިފުށުގެ ބޮޑުދައިތައޭ މި ސަޖިދަ ކުރުމުގަ މި މެދުވެރިވާ އަންހެނަކީ ނުވަތަ ކުރުނީސް ކުރާ އަންހެނެއް ގޮތުގަ. އެއީ ދެންމެ މޫސާ ނިޒާރުގެ ވާހަކައިގަސް އެ އިޝާރަތް ކުރެއްވި ގޮތަށް މި ދޮންމަންމާފުޅު ނުވަތަ ލާޔާ ކަމަށް އަނީ މަންމަގެ މަޤާމުގަ ހުންނާނެ މި ދޮންމަންމަ ވެސް އަދި މި ބޮޑުދައިތަ ވެސް. އެހެން މި ދެ އުސޫލަށް ބެލިޔަސް މި ހަގީގަތުގަ އެ މަޤާމުގަ ހުރި މީހެއް. އެހެންވީމަ އެ އުސޫލުން މަންމަ ކަމަށް ވެސް ބެލެވިދާނެ. އަދި އެ މަންމަގެ މަޤާމުގަ ހުރި މީހެއްގެ ގޮތަށް ވެސް ބެލެވިދާނެ. އެހެންވީމަ މި އެ ބައްޕާފުޅާ މަންމާފުޅު ސަޖިދަ ކުރި ކަމަށް އެ އަންނަ އައުމަކީ މި އުސޫލުން އައި އައުމެކޭ. އެ ތަޚްތުގަ އިށީންނަވާ އަދި އިށީންނެވުމުގެ ކުރިން އެ ކުރުނީސް ކުރި ކުރުމަށޭ މިތާގަ މި ސަޖިދަ ކުރުމެއްގެ ގޮތަށް އިޝާރަތް ކުރެވިފަ މި އޮތީ. އެހެންވީމަ އެހެންވެސް ވެދާނެ. ދެން އަނެއްކަމަކީ މިހާ ހިސާބުން ދެން އަންނަން ފަހަތުން މި އަންނަ ޢީސާ ޢަލައިހިއްސަލާމްގެ ޝަރީޢަތަށް ފަހުގަ އެކަން ނެތިގެން ދިޔަ ކަން އަޅުގަނޑުމެންނަށް މި ސާބިތު އެބަވޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ތެރޭގަ އެއްގޮތަކަށް ސުވާލު އުފެދެން ޖެހޭ ކަމެއް ނޫން. އިންސާނަކު އިންސާނަކަށް ސަޖިދަކޮށް ހަދަން ޖެހޭނެ ކަމުގަ ވެސް. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަން އެގޮތަށް އޮވެގެނެއް ނުވާނެ. އޮންނަ ކަމަށް ވެއްޖިއްޔާ، މި އަނބިމީހާ ފިރިމީހާ ސަޖިދަ ކުރުން އޭނާގެ އަދާކުރަންޖެހޭ ޙައްޤަށްޓަކާ އެހާވަރުގެ ކިޔަމަންތެރިކަމެއް އަދާކުރަން ޖެހޭތީވެ، އެކަން ކުރެއްވުމަށް ތިމަން ކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ. މި އުސޫލުން ކީރިތި ރަސޫލާ މިތާގަ ފާހަގަ ކުރެއްވިކަމަށް ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގަވެސް އެ ޙަދީޘާ އެކީގަ ބަޔާން ކޮށްދެއްވާފައިވީމަ، އަޅުގަނޑުމެން މި ނުކްތާތަކަށް ވާހަކަ ދައްކާއިރު މިކަންކަން ވެސް ފާހަގަ ކުރަން ޖެހޭނެ. ނިޒާރު. އާދެ، މި އަދިވެސް އަޅުގަނޑުމެން އެ ނުކްތާއަށް އިތުރަށް އެއްޗެއް ދަންނަވާލަން އެބަ ޖެހޭ. މިހާރު އަޅުގަނޑުމެން ކުރީގަވެސް ދަންނަވާފަ ވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ތަފާތު އެތައް ތަނެއްގަ މި ސަޖިދަ ކުރުމުގެ ވާހަކަ ގެންނަވާފަވާކަން. އަދި އަޅުގަނޑު މި ދަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރަތަމަ އާދަމުގެފާނު އުފައްދަވާފަ މަލާއިކަތުންނަށާ އަދި އިބްލީހަށްވެސް އެކަލޭގެފާނު ސަޖިދަ ކުރުމަށް ވަނީ އަންގަވާފަ. ދެން ޢިލްމުވެރިން މި ވާހަކަ ދައްކާފަވާ ގޮތަށް ބަލާއިރު ތަފާތު ރިވާޔަތެއް ހުރޭ. އަޅުގަނޑު މިހާރު ހަނދާނަށް އަންނަނީ މިޞްރުގެ ވަރަށް މަޝްހޫރު ޢިލްމުވެރިއެއް ކަމުގަވާ ޝޭޚް ޝަޢްރާވީގެ ތަފްސީރުގަ ލިޔުއްވާފަވާ ވާހަކައެއް. އޭނަ ވިދާޅުވާ ގޮތުގަ މި ސަޖިދާގެ މިތަނުގަ މި ވާހަކަޔަކީ ހަމަ އަސްލުގަވެސް އެ ފަރާތަށް ސަޖިދަ ކުރުން. އަޅުގަނޑުމެން ހަމަ މި ކުރާ ގޮތަށް ސަޖިދަ. އެކަމަކު، ސަޖިދާގެ މަޤްޞަދު މިތާނގަ ތަފާތު. އަޅުގަނޑުމެން މި ކަލަކަށް ސަޖިދަ ކުރާ ކުރުމާ، ﷲގެ އަމުރުފުޅަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން އެކަލާނގެ އަމުރު ކުރައްވާ ފަރާތަކަށް ސަޖިދަ ކުރުމާ ތަފާތު. އެއީ، އެ ފަރާތެއްގެ ޤަދަރު މަތިވެރި އިޙްތިރާމް ކުރުމަށް ޓަކާ ކުރެވޭ ސަޖިދައެއް ކަމަށް އެކަލޭގެފާނު މި ފާހަގަކުރައްވަނީ. އާދެ، އަޅުގަނޑު ދަންނަވަނީ މި ތަފްސީރު ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭފުޅުން އެގޮތަށް ފާހަގަކުރޭ. އެހެން މިތަނުގަ ޔޫސުފުގެފާނުގެ ޢާއިލާގެ ބޭފުޅުން އެކަލޭގެފާނަށް ސަޖިދަ ކުރެއްވި ކުރުން ވެސް ހަމަ މި ހިމެނެނީ އެގޮތުން. އެއީ، އެކަލޭގެފާނުގެ މަޤާމަށާ އެކަލޭގެފާނަށް އިޙްތިރާމާ ޤަދަރު ކުރުމުގެ ގޮތުން އެބޭފުޅުން ކުރެއްވި ސަޖިދައެއް ކަމަށް. ދެން ޢިލްމުވެރިންގެ މި ތަފާތު ރައިތައް އަޅުގަނޑުމެން ދެންމެވެސް އަޑުއިވިގެން ހިނގައްޖެ. އެހެންމަ މި އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ މިތާނގަ މި ސަޖިދަ ކުރެއްވިއޭ ބުނީމަ ހަމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ހަމަ އެއީ އަސްލުގަވެސް އަޅުގަނޑުމެން ސަޖިދަ މި ކުރާ އުސޫލުން ހަމަ ސަޖިދަ ކުރާ ގޮތަށް ކުރާ ސަޖިދައެއް ކަމަށް. އެހެންނަމަވެސް ސަޖިދާގެ މަޤްޞަދު މިތަނުގަ ތަފާތު ވާ ކަމަށް މި ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ ކަލަކަށް، ކަލެއްގެ ގޮތުން އަޅުގަނޑުމެން އެ ފަރާތަށް ކުރާ ސަޖިދަޔާ އެހެން ފަރާތަކަށް ޤަދަރާ އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކުރާ ސަޖިދަ މީ ތަފާތު ދެ ކަމެކޭ. އެހެންމަ ޢިލްމުވެރިން ވިދާޅުވޭ މިތާނގަ ހަމަ އެ ކުރި ސަޖިދަޔަކީ އެގޮތުން އެކަލޭގެފާނަށް ޤަދަރު ކުރުމުގެ ގޮތުން ކުރެވުނު ސަޖިދައެއް ކަމަށް. ޔޫސުފުގެފާނަށް ސަޖިދަ ކުރެވުނު ގޮތާ ބެހޭގޮތުން ވަރަށް ތަފްޞީލުކޮށް ވާހަކަ ދެއްކެވި. އެކަންތައް ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑު ދަންނަވާލަން އަނެއްކާސް މޫސާ އަންވަރު. އާދެ، މިހާރު އަޅުގަނޑުމެން މިތިބީ ޔަޢުޤޫބުގެފާނާއެކު މިޞްރުގެ ތެރެއަށް ވަދެފަ. އާދެ، އެއްދުވަހަކު ޔަޢުޤޫބުގެފާނު މި އެކަލޭގެފާނުގެ ދަރިކަލުންނާއެކު ސަރުކާރުގެ ޚަޒާނާ ބެދިވަޑައިގެންނެވި. ބެދިވަޑައިގެން ހިނގަމުން ވަޑައިގެން ފެނިވަޑައިގަތީ އެ ޚަޒާނާގަ ހުދުކުލައިގެ ކަރުދާސްތައް ބައިވަރު ހުއްޓާ. ފެނިވަޑައިގެން އެކަލޭގެފާނު ވިދާޅުވަނީ، މިހުރިހާ ކަރުދާސްތައް ދަރިފުޅުގެ މިލްކުގަ ހުއްޓާ ކީއްވެގެންހޭ ބައްޕައަށް އެންމެ ސިޓީގަނޑެއްހާ ހިސާބުވެސް ނުލިޔުނީ ނުވަތަ ނުލިޔުއްވީ؟ ދެން ޔޫސުފުގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ބައްޕާފުޅު ހަނދާންވާ ކޮންމެ ފަހަރަކު ސިޓީއެއް ލިޔަމޭ. އެހެންނަމަވެސް، ތިމަންނާޔަށް އެކަންތައްތައް އޮތީ ޖިބްރީލުގެފާނު މަނާ ކުރައްވާފައޭ. އެކަމާ ބެހޭގޮތުން ޔަޢުޤޫބުގެފާނު ޖިބްރީލުގެފާނާ ސުވާލު ކުރައްވަމުން އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އަންގަވާފަ އޮތީމައޭ. އާދެ، މިހާ ހިސާބުން މިރޭވެސް ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މާސްޓާ އިބްރާހީމް، އުފައްދާ ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.